อ้ย แปดสองหนนี่มันเป็นแบบนี้บ่พี่น้องเอ้ย ฟ้าฝนก็ขาดๆ เขินๆ เบิ่งกว่าผู้ เห็นแต่คุยขี้กระเดือนแล้วบาดนี้ โอ้ย คันฝนมีมาอีกสามมื้อเซอ ยันคือเว้าอยู่พี่น้องเอ้ย หญ้าทั้งหมดแล้วบาดนี้ โอ้ย เบิ่งพี่น้อง ปลามันมาสน เบิ่งกว่าผู้ มาสนหม โย่ แดดมันก็เยอะแห้งได้มื้อนี้ น้ำก็แห้ง มันก็มาสนอยู่นำมื้อนี้แหละ โอ้ ครับ ทักทายสบายดีพี่น้อง FC นะครับ ของดุยยูเซอร์ ช่องสำรองเนาะพี่น้องเนาะ มาพบมาพ้อกันคือเก่าพี่น้องเอ้ย อัปเดตนะครับเนาะ หลังจากที่เฮาปักดำไฮ่ดำนาเนาะ ดำนาปะมือได้ 14 มื้อบ่ฮึ หรือ 15 ฮึ เดี๋ยว มีมันเจอ ลบไปเบิ่งซะก่อน โอเคครับพี่น้อง กลับไปเบิ่งมาแล้วว่า 15 มื้อ มื้อนี้ได้พี่น้องเอ้ย หลังปักดำได้ 15 วัน มีมันเจอนะ ย่านเว้าผิดเว้าถืก ย่านพี่น้องว่า เอ๊ะ พออยู่นี่ ขี้โต๊ะผู้นั้นขี้โต๊ะผู้นี้ มีแม่นแนวว่า เบิ่งผู้ปลาพี่น้องเอ้ย จักปลาเข่งปลาค่อน้อยแล้วผู้ มันมาสนเนาะ น้ำเริ่มค้อนแจหน้าแล้วได้พี่น้องเอ้ย แปดสองหนมันเป็นแบบนี้บ่เนาะ โอ้ จักละเว้านี่เลย ข่าวว่าพายุละเฮา พายุละเฮา เบิ่งหอยก็กินเข้า กะปูก็กัดเข้าแหละ น้ำมันค้อนเด้ ตอนเฮาดำเฮาก็เป้งแหละเนาะ เฮาก็ย่านกาเฮาอ่อน ย่านกาเฮาแหลวโพด ปลา ตั้งแต่ดำนา ฝนมีมาตื่ม เฮาเป้งเคาะ แต่ดีนะ เฮามีแต่เคาะ กระดกกระดอ เฮาก็เคาะแค่ไอ้ เฮือน้ำมันน้อยแน่หั้นนะ มีเฮือน้ำมันหลายโพด ย่านกาจมน้ำว่าซั่นเถาะ ผลสุดท้าย มันเป็นนำเฮาหรือเป็นนำฝน ก็มีฮู้จักคือกันพี่น้องเอ้ย เอ้า กะรอเนาะ มันเป็นเรื่องที่เฮาต้องรอเนาะ เขาเรียกว่าชีวิตชาวไร่ชาวนาก็ตามอาการของเมืองฟ้าหั้นแหละ ผู้ เมืองเบิ่ง เมืองฟ้าก็เป็นข่าวคั่วนัวเด้พี่น้องเอ้ย หักฝนหักมี วกมาทางนี้คือเก่า เลาะดอนปูตา อย่าฟ้าวเปิด อย่าฟ้าวเบอร์ อย่าฟ้าวหน่ายกันเด้อพี่น้องเด้อ นะครับ มันเป็นเพลือที่เฮาต้องอัปเดตไง เราอัปเดตทุกวัน เพื่อหยัง เพื่อให้พี่น้องเห็นความคืบหน้า แล้วก็เพื่อพี่น้องได้เบิ่งความเป็นไปได้ มีว่าละเป็นทางด้านอาหาร แต่ว่าหลายมื้อแล้วมีได้เก็บเห็ด เพราะว่าเห็ดมันน้อย ก็มีอยู่ดำสี่ห้าดอก เฮาก็มีเก็บเนาะ ปล่อยไว้ จ่งไว้ เพื่อเป็นเชื้อ ปล่อยไว้ จ่งไว้ เพื่อเป็นเชื้อ เพื่อที่จะให้เขาขยาย ใน ถ้าว่าฝนตกมานะ ถ้าว่าฝนตกมาอีก เชื้อเขาก็ต้องวิ่งเนาะ เชื้อต้องวิ่ง ต้องเดิน เห็ดก็ออกคือเฮาเก็บคือเก่า แงนขึ้นไปเบิ่งทางเทิง หักมด หักมี หักหั่งเพิ่นหักอยู่ปุ๊ หั่งเยอะอยู่สูงพี่น้องเอ้ย สูงนี่ เขามีแต่โป่งหั่งเนาะ อะไรตะดุยโป่งหั่ง ปฏิว่า โป่งหั่งก็คือย้ายหั่งลงมาทางลุ่มเมื่อใบไม้เขาเริ่มหล่นฮะเด้ ผู้หั่งนะผู้พี่น้อง ทางเทิงก็มีอยู่ มดก็หลายอยู่ ผมก็ว่าของเขา เขาเก็บอาหารเนาะ เขาเก็บเหยื่อ เก็บอาหารขึ้นไป ตกปีหน้ามานี่ ยามแล้งนี่กะ สนุกแน่แหละ แย่อะไรไปตัว แย่ไข่มดแดง นี่เขาลงมาเอาน้ำพี่น้องเนี่ย เขาลงมาเอาน้ำนะครับ นี่คือมดแดง มดส้มบ้านข้อยเนาะ บ้านข้อยฮ้องมดส้ม นี่ก็มดแดงนั่นแหละ มันก็เป็นเพลือที่เฮาเยอะโซ่ อยากจะโชว์ให้พี่ๆเพื่อนได้เห็นได้ชมกันเนาะ อ้างแหละ เว้าง่ายก็ดี เว้าภาษาบ้านข้อย นู่น บ้านข้อย เฮือนข้อย นาข้อย ที่ข้อย หั้นนะ ข้อยเอ็ดอันนี้อันนี้ได้ ข้อยเอ็ดไอ้ป่าได้ ปลูกป่า ถึงแม้นพื้นที่จะน้อยๆ ข้อยก็จะโซ่ให้พี่น้องได้เห็นได้เบิ่งได้ชม เยอะอ้างหั้นนะ โอ้ย เว้าคือเนาะ พ่อใหญ่อันนี้เยอะ อ้างคือเด็กน้อยนี่แหละ มีคนลงมาตัดหญ้า น่าจะเป็นพ่อลุงนะ อันนี้เพิ่นมาตัดหญ้า เดี๋ยวเพิ่นตัดไปอยู่ ตัดหลายๆ โลดหญ้านี่ คันตัดแต่งได้เนาะ ปาดหญ้าซุมแก่ๆ นี่ถิ่ม บัดมันป่งออกมาใหม่ จั่งมาตัดเอาใหม่ มันก็ โอ้ย คักแหละ เอาไว้เฮือควายเนาะ เฮืองัวเฮือควายได้อยู่ได้กิน ปรับเอาพื้นที่ให้ดิ แล้วตัด น่าจะใช่นะ ไปลงมาตัดหญ้า นี่กกมะขอพี่น้องนี่ บัดเขาใหญ่ขึ้นมากะสนุกกินเลยนี่ มีหมดหั้นแหละ กกไม้ มาหา มันยังบ่ทันใหญ่ หรือว่ากกไม้มันอยู่ในโพนน้อยๆ ดินมัน เว้าง่ายก็ดินมัน เฮายังละเอาดินมาถมอยู่เด้ ถมเท คือผมว่าถมจะเป็นรถหั้นนะ เป็นโพน เป็นโพน ย้ายไว้เพื่อที่จะเอากกไม้มาลงอีกเนาะ อันนี้ฮะ เห็ดก็ยังอยู่เด้อพี่น้องเอ้ย แต่ดอกใหญ่หั้นบ่อยู่ แสดงว่าดอกใหญ่มีคนเก็บไป เหลือแต่ดอก นี่สามดอก นี่สามดอกนี่พี่น้อง นี่ เขาก็มีได้จะบาน เพราะว่ามันมีน้ำไง ดอกนั้นเฒ่าถิ่มดอกนั้น ถึงแม้ละเฒ่าถิ่มก็โอเค มีเป็นพอเลย เพราะว่าเชื้อของเขาลงพื้นแล้ว อันนี้แหละที่ดอกใหญ่ๆ อะ กะปล่อยไว้ เพื่อเชื้อเขาละลาย อยู่นำหมู่นี้แหละ อยู่แถวไอ้เงาไม้แถวนี้แหละ ฝั่งนี้ก็มีละ หมดละ เว้าง่ายก็หมดละพี่น้อง เพราะฝนมันมีมาไง ฝนมีมานี่ มันเป็นเพลอที่ โอ้ ทรมานเด้อพี่น้องเอ้ย แดดเด้อตอนนี้ ตอนนี้แดดเป็นอย่างมากนะครับ ส่วนว่ากระปุกเนาะ หรือว่าบุก ก็หลาย โอ้ หลายเด้อพี่น้องเอ้ย แต่เก่ามีได้หลายได้ มีดำหัวสองหัวได้ มีดำต้นสองต้นนะครับ ปีนี้หลายแน่ พอเวลาเขาแก่เนาะ เขาก็เป็นมะ พอเขาเป็นมะแล้ว ในมันก็หล่นลงเนาะ ในมันก็หล่นลง เดี๋ยวมันเป็นมะพู้นแหล้ว ผมยังเอามาถ่ายปันพี่น้องเบิ่งว่ามะกระปุกเป็นแนวเลอ อันต้นกระเดือ บ้านตาดุยเนาะ ต้นกระเดือเป็นแนวเลอ ในมันน่ะนะ ในมันเป็นแนวเลอ เป็นแนวเลอว่าแต่เป็นแนวเลอ แล้วมาถ่ายปันพี่น้องเบิ่งนะครับ อันนี้ก็เป็นเขืองเนาะ เป็นต้นเขือง ต้นเขือง บ้านตาดุยฮ้องนะครับ ภาษาผู้ไทย ต้นเขือง บางคนก็กินได้ แต่ว่าเป็นสมุนไพรนะครับ เป็นสมุนไพรอย่างดีนะ เขือง แก้อันเหนียวยัดเนาะ เอาไปต้ม ไปต้มกิน เอาน้ำไปต้มกินแก้เหนียวยัด กะถ่ายปันพี่น้องเบิ่ง คือเก่า อัปเดตนะครับ น้ำมี น้ำมีมา ฝนมีมา พื้นที่เฮากะ มันก็จะแห้งแหละ มะขามน้อยก็มีเลยพี่น้องเอ้ย นี่ หันจะกินส้มให้ดูพี่น้อง นี่ โอ้ย แต่เก่า ตำเสื้อกระปูนะ นี่มะขามน้อยนี่ กกมะขามกกนี้เป็นกกมะขามที่มีแก่นเป็นสีดำได้พี่น้องเอ้ย แต่น่าจะโกนนะ เพราะมีคนมาเจาะนะครับเนาะ มีคนมาเจาะแล้วมาขอซื้อ แต่พ่อเฒ่าเพิ่นมีขาย เขาเอาสว่านมาเจาะได้ แก่นมะขามดำนะครับ ต้นนี้เป็นกกไม้ที่ มะขามกกนี้เป็นกกมะขามที่มีแก่นสีดำ แต่ว่าพ่อเฒ่าเพิ่นมีขาย ก็ปะไว้นี่แหละ จนกว่าเพิ่นละสิ้นอายุขัยของเพิ่น เฮาก็ดูแลไป ทางเทิงก็ คือผมเว้าแหละพี่น้องเอ้ย เป็นหม่องอยู่หม่องเซาของสัตว์สาวาสิ่ง มีแม้นว่าเฮาละเว้าแบบมันมีเกิดประโยชน์ มันมีแม้นได้พี่น้องเอ้ย ถึงแม้นว่า เออ โอเคแล้ว ว้าย ป่าเจ้าน้อยๆ ป่าพอส่ำนี่ ก็มาเว้าปันพี่น้องฟัง มาถ่ายคลิปเพื่อพี่น้องเบิ่งคู่มื้อ ทุกสิ่งทุกอย่างมันก็เกิดจากจุดเล็กๆ เห็นบ่ ไฟไหม้ป่า เกิดจากไม้ขีดก้านเดียวนะ จุดน้อยๆ ไม้ขีดก้านเดียวแค่นั้นได้ อันนี้คือกันครับ ในความรู้สึกของผมนะ ผมก็เว้าไปตามภาษาผมแหละพี่น้องเอ้ย คันมีเว้าผัด คลิปก็มิดซีรีส์อยู่ แล้วเปิดแต่ดนตรีต้องแนงต้องแนง ก็มีคือเนาะ มันก็มีคือแล้ว เพราะว่าเปิดแต่ดนตรี เฮาลองต้องแต่ง เฮาลองต้องแต่งไป เออ พี่น้องเบิ่งบางเทื่อ มันก็ โอ้ มีเยอะคักหั้นนะ แต่คันเฮาได้เว้าได้คุย ได้ระบาย เว้าง่ายก็ดีเนาะ คันละเว้าไปอีกแบบหนึ่งก็ได้ระบายความรู้สึก ความในใจ ระบายออกไปปันพี่น้องฟัง พี่น้องเพิ่นฟังแล้วเพิ่นละเฮาเจอหรือมีเฮาเจอในภาษา หรือว่าในการสื่อสาร ก็อันนี้ก็แล้วแต่เพิ่นเนาะ แต่ผมคิดว่านะ หลายคนก็อาจจะมักคือผม ชอบในสิ่งที่ผมทำ แต่หลายคนก็อาจละมีมักนะครับ เพราะเพนเลอ เอ้า ก็ป่ามันก็ฮกเนาะ มีป่ามันก็รกนั่นแหละ ต้นไม้ โอ้ย ฮก อันนะ แต่ที่จริงแล้ว ถ้าเฮามีป่า ก็คือที่ผมเฮ็ดคลิปปันพี่น้องเบิ่ง เฮามีอาหาร มีป่าเท่ากับมีอาหารนะครับ พี่ๆ เพื่อน ถ้าว่าเฮาได้ปลูกกกกอไผ่ หรือว่าปลูกกอไผ่ลงไปเนาะ จักสี่กอเนี่ยนี่ มันก็หึ่มหึ่นแม่นบ่ กกไม้มันหลายหึ่นนี่ กกไม้แถวนี้ มันหลายหึ่น รับรองได้เลยว่านกมันต้องมาอยู่อาศัยหลายกว่านี้ แต่ว่าอยู่ในทางเทิงน่ะ ที่เขามานอนตอนนี้นะ ก็คือนกเขา นกเขานี่มีแน่นอน ในตอนกลางคืนน่ะ ตอนเช้าผมลงมาครับ มื้อเลือผมได้ลงมาแต่เช้า เขาละบินเอาะ แสดงว่าเขามาพักอยู่นี่ เขามานอนอยู่นี่ แล้วกกไม้มันก็สร้างความร่มรื่น สร้างที่อยู่เฮือสัตว์ เฮือนก เฮือหนู และก็สิ่งที่เฮาคาดหวังก็คืออาหาร อาหารของเฮาก็คือเห็ดเนาะ และก็มดส้มที่เฮาพยายามหามาปล่อย และก็เขามาอยู่เอง มาตื่มกันอยู่ในดงน้อยๆ ของเฮานี่ หรือว่าป่าดอนปู่ตาของเฮานี่หั้นนะพี่น้อง โอเคเนาะพี่น้อง สำหรับคลิปนี้ก็ยาวมาพอสมมาพาควรเนาะ อัปเดตไฮ่นาตะกร้าป่าดอนปู่ตา หลังจากปักดำลงไปได้ 15 มื้อ ถือว่ายาวมาพอสมมาพาควร ขออนุญาตบัดคำจบคลิปลงส่ำนี้เด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้าครับผม ปะพี่น้อง หึ่นบัดนี้ กะถ่ายปันพี่น้องเบิ่ง ความยาวประมาณนี้คู่มื้อนะครับ ลงมื้อละคลิป อัปเดตไปนำกัน เบิ่งไปนำกัน จนกว่าเราได้เก็บเกี่ยวข้าว จนกว่าฮอดยามเฮ็ดข้าวนาปัง ดีไม่ดี ข้าวนาปังกะเลดปันพี่น้องเบิ่งคือเก่าหั้นนะ